އައްސަލާމު ޢަލައިކުމް. ކިނބިދޫ ޕޮލިސް ސްޓޭޝަން ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އިބްރާހިމް އަކްރަމް. ކުޅުންތެރިންނަށް ސަލާން ކޮށްލެއްވުމަށް ދަންނަވަން. ކިނބިދޫ ޕޮލިސް ފުޓްސަލް ކޮމިއުނިޓީ ފުޓްސަލް ކަޕް 2025ގެ މިއަދު މި ކުޅެވެނީ ހަތަރުވަނަ ދުވަހުގެ ކުޅޭ މެޗް. ފުރަތަމަ މެޗް މިއަދު މި ހަތަރުވަނަ ދުވަހުގެ ފުރަތަމަ މެޗް. މިއަދު މި ބައްދަލުކުރަނީ ފެނަކަ، ކިނބިދޫ ފެނަކަ ޓީމާއި ކޭއެސްއެޗްސީ ޓީމު. ދަނޑުގެ ދެކުނު ފަރާތުގަ މިތިބީ ކޭއެސްއެޗްސީ، ދަނޑުގެ އުތުރު ފަރާތުގަ މިތިބީ ފެނަކަ ޓީމު. މެޗު ފެށުމުން މިހާރު މިވަނީ ވަރަށް ކުޑަތަންވެފަ. ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް މިހާރު އެތެރެލާގެން މިތިބީ ދަނޑުގަ. ކުޅުން ފެށުމަށް މިހާރު ވަނީ ތައްޔާރުކޮށްފަ، ބޯޅަ މަތީ މެދުރޮނގަ މަޑުމަޑުން ބާއްވާލާފަ. ރެފްރީގެ ކަށިގަނޑާއެކު މެދުވި ކުޅުން މިހާރު މި ފެށުނީ. ނައިކޭ ފޮނުވާލި ބޯޅަ މަޑުމަޑުން އޮންޑޯޑަ ކީޕަރު ބޯޅަ މިހާރު ހޯދި. ކީޕަރު ހޯދާ ވެއްލާލި ބޯޅަ. ކޮމަންޑަށް ބޯޅަ، އެހެނަސް ކޮމަންޑު ކޮންޓްރޯލް ކުރެވޭތަން ނުވި. އޮންޑޯޑު މަޑުމަޑުން ފޮނުވާލި ޝައްޕެއާ، ޝައްޕެއާ އަނެއްކާވެސް އޮންޑޯޑު. އޮންޑޯޑު. އޮންޑޯޑު މަޑުމަޑުން ބޯޅަ މި ގެންނަނީ. ޝައްޕެއާ އަނެއްކާވެސް ބޯޅަ ޖައްސާލާފި މަޑުމަޑުން. ޝައްޕެ ޖައްސާލި ބޯޅަ ނޯވާ، އެހެންނަމަވެސް އާދިލްއަށް ކޮންޓްރޯލް ކުރެވޭ ގޮތަށް ނައިކޭ ބޯޅަ ކޮންޓްރޯލް ކުރެވިގެން ނުވެގެން މަތީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. ޖުމާން، ޖުމާން ރަމީޒަށް ފޮނުވާލި މަޑުމަޑުން ޖައްސާލި ޣައްސާނަށް، ޣައްސާން އަނެއްކާވެސް ޖުމާނަށް. އެހެންނަމަވެސް ޖުމާން، ޖުމާން ނައިކޭ ސްޓާ ކާރިގެ ބޯޅަ، އެހެންނަމަވެސް ބޯޅަ ފޮނުވާލެވޭ ގޮތުން ޝައްޕެއަށް، ޝައްޕެ މަޑުމަޑުން އޮންޑޯޑަށް ޖައްސާލާފި. އޮންޑޯޑު ގޯލާ ދިމާ މަޑުމަޑުން މިދަނީ، އެހެންނަމަވެސް ޖުމާން އެތަނުން ހުރަސްއަޅާ ބޯޅަ ހޯދާފި. ޣައްސާން، ލައްސާން މަޑުމަޑު ކުރިއަށް މި ގެންދަނީ. އެފަރާތުގަ ރަމީޒް އެބަހުރި، ރަމީޒް ބޯޅަ ދިފާއު ގޯލް ޖަހާ. ނުޖެހުނޭ. ސާޖާ ޝޫޓް ކޮށްފި. ކީޕަރ ހިފީ ނަސީބެއް. ކީޕަރ ބޯޅަ. ނޯ. ނޯ، ޖެހި ބޯޅަ ގޯލު ކައިރީގެ މަތީ ފަރާތުން ބޭރުވެގެން މިދިޔައީ. ރަނގަޅު ލަނޑެއް ޖަހާނެ ފުރުސަތު ލިބިފަ މިދިޔައީ. ކޯނަރަކަށް މިދިޔައީ ބޯޅަ. ކޯނަރ ނަގަނީ އޮންޑޯޑް. އޮންޑޯޑް ޖައްސާލި ބޯޅަ. ސީދާވާ ގޮތެއް ނުވި. މިހާރު ސީދާވާ ގޮތެއް ނުވި. ބޯޅަ މަތީ ގޯލް ކުރިމަތިން މިލުމަށް ޖެހިފަ. ނިޔާޒް ބޯޅަ ކުރިއަށް އިއްލާ މަޑުމަޑުން ރަމީޒަށް. ރަމީޒް ލައްސާނަށް. ލައްސާން ކޮމަންޑަށް. ކޮމަންޑަށް. މަޑުމަޑުން ބާރު ދުވެލާ މި ދަނީ ޖުމާން ގޯލު ޖަހަނީ ގޯލާ ދިމާލަށް އެހެންނަމަވެސް ގޯލު ކީޕަރު ހިފަހައްޓައިފި. ގޯލަށް ޖެހޭ ގޮތެއް ނެތް. ކީޕަރު ހުސޭން ބޯޅަ ހިފައިލާ ނޫހަށް ޖެހި ނޫހު މަޑުމަޑުން މި ގެންދަނީ ކުރިއަށް އަނެއްކާވެސް އޮންޑޯޑް. ކީޕަރަށް ބޯޅަ ލިބި ކީޕަރު މަޑުމަޑުން ބޯޅަ އެއްލީ ނޫހަށް. ނޫހު އޮންޑޯޑަށް ޖައްސާފި، އޮންޑޯޑް މަޑުމަޑުން ކުރިއަށް މި ގެންދަނީ. އެހެންނަމަވެސް ރަމީޒް ނޫހު އޮންޑޯޑް ބޯޅަ ކުރިއަށް ފޮނުވާލި ގޯލާ ދިމާލަށް. އެހެންނަމަވެސް ގޯލަށް ސީދާވާ ގޮތެއް ނުވި. ނިޔާޒް ބޯޅަ މިއެއްލީ ކުރިއަށް މަޑުމަޑުން. ކޮމަންޑަށް، ކޮމަންޑް މޭން ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ޖުމާނަށް މަޑުމަޑުން ޖައްސާލި. ޖުމާ ރަމީޒަށް. ރަމީޒް މަޑުމަޑުން، ރަމީޒް، ބޯޅަ. ރަމީޒް. ރަމީޒް ޖުމާނަށް. ކޮމަންޑް ބޯޅަ ނެގޭތޯ ވަރަށް މަސައްކަތް ކުރި. އެހެންނަމަވެސް މިއޮތީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. ކޮމަންޑް ބޯޅަ ކުރިއަށް ފޮނުވާލި އަނެއްކާވެސް މިއޮތީ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. ބޯޅަ މިފަހަރު ކުރިއަށް ފޮނުވާލަނީ ރަމީޒް. ރަމީޒް ޖުމާނަށް މަޑުމަޑުން ޖައްސާލި. ޖުމާން ލައްސާނަށް ގޯލް ކުރިމަތީގަ މަޑުމަޑުން މި ކުޅެނީ. ރަމީޒް އަނެއްކާ ރަމީޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޖުމާން ކޮންޓްރޯލް ކޮށްފަ އަނެއްކާވެސް މި ޖައްސާލީ ލައްސާނަށް. ލައްސާން މަޑުމަޑުން ބޯޅަ މަޑުކޮށްލައިގެން ހުރުމަށްފަހު އަނެއްކާވެސް ޖުމާން. ޖުމާން އަނެއްކާވެސް ފަހަތަށް ޖައްސާލި ރަމީޒަށް. ރަމީޒް ލައްސާނަށް. ސައްޕެ ބޮލުގެ ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. އެހެން ނަމަވެސް މިއޮތީ ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ. ގޯލް ކުރިމަތިން ޖެހުމަކަށް ބޯޅަ މިއޮތީ. ހުސެން ބޯޅަ މި އެއްލަނީ ކުރިއަށް. ރަމީޒް ބޮލުގެ ޖައްސާ ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ބޯޅަ އެއްލުމަށް މި އަންނަނީ އޮންޑޯޑް. ބައިންދާ މަޑުމަޑުން ކުރިއަށް މި ފޮނުވާލީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ރަމީޒް ކޮންޓްރޯލް ކުރި. ރަމީޒް ކޮށްފަ ރަމީޒް ޖައްސާލި ބޯޅަ ލިބުން ރަނގަޅު ބޯޅައެއް ކޮމަންޑަށް. އެހެން ނަމަވެސް ގޯލަށް ސީދާވާ ގޮތެއް ނުވި. ވަރަށް ދުރުން ޝޫޓް ކުރި ބޯޅަ ދިޔައީ ގޯލް މަތިން ބޭރަށް. ކީޕަރު ބޯޅަ މިއެއްލީ ނޫހަށް. ނޫހު މަޑުމަޑުން ގޮސް ސައްޕެއަށް. ނޫހު ގޯލާ ދިމާއަށް ޖެހި. އެހެން ނަމަވެސް އަނެއްކާވެސް ރަމީޒް ކުޅުމުގެ ތެރެއަށް ބޯޅަ ކުރިއަށް މި ގެންދަނީ. ރަމީޒް ވަރަށް ބާރަށް މިދޭ ކުރިއަށް. ކޮމަންޑަށް، ކޮމަންޑަށް ބޯޅަ ޖައްސާލާފި. ކޮމަންޑް މަޑުމަޑުން މަޑުކޮށްލާފަ މިހާރު މިހުރީ ލައްސާނަށް. ލައްސާން ގޯލަށް ހަމަ ސީދާ މި ޖެހީ. އެހެން ނަމަވެސް ސީދާ ވާގޮތެއް ނުވި. ރެފްރީ ދައްކާ ކޭއެސްއެޗްސީއަށް ފައުލެއް ކަމަށް. ލައްސާން ގޯލާ ދިމާއަށް ޖެހި. އެހެން ނަމަވެސް ގޯލަށް ނުވަދެ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރަށް. ކީޕަރު ހުސެން ބޯޅަ އެއްލާފި. ކޮމަންޑް ފައިގަ ޖެހި ބޯޅަ މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ބޯޅަ އެއްލުމަށް މިދިޔަ އޮންޑޯޑް. މަޑުމަޑުން ކުރި ޖައްސާލާ ބޯޅަ ސައްޕެއަށް. ސައްޕެ އަނެއްކާވެސް އޮންޑޯޑަށް ޖެހި ބޯޅަ އޮންޑޯޑް ބޮލުގަ ނުޖެހި މިދިޔައީ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރަށް. 12 ނަންބަރު ރަމީޒް ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ރަމީޒް، ރަމީޒް ފޮނުވާލި ބޯޅަ މިއޮތީ އަނެއްކާވެސް ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. އެއްލުން މި ލިބުނީ ފެނަކަ ޓީމަށް ކޮބާ. އަނެއްކާވެސް ބޭރު މި ހުޅަނގު ފަރާތުން ބޯޅަ. ޝައްޕެ ފޮނުވާލި ބޯޅަ މަޑުމަޑުން އަނެއްކާވެސް މިއޮތީ ބޭރުވެފަ. ހުޅަނގު ފަރާތުން އަނެއްކާވެސް ބޯޅަ ބޭރުވެފަ މިއޮތީ. ޝައްޕެ ކުރިއަށް ފޮނުވާލަނީ. ޝައްޕެ ފޮނުވާލި ބޯޅަ ނުވަ ކޮންޓްރޯލް ކުރެވޭތޯ ބެލި، އެހެންނަމަވެސް ނުވަ ބޯޅަ ބޮލުގަ ނުޖެހި މިއޮތީ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. ރަމީޒް މަޑުމަޑުން ކުރިއަށް ޖައްސާލި ބޯޅަ ކޮމަން، ކޮމަން އަނެއްކާވެސް ރަމީޒް. ބޯޅަ މިހާރު މިއޮތީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. ބޯޅަ ކުރިއަށް ޖައްސާލީ ޝައްޕެ. ޝައްޕެ ޖައްސާލި ބޯޅަ އޮންޑޯޑަށް. އޮންޑޯޑް ޝައްޕެ ޖައްސާލި މަޑުމަޑުން. ޝައްޕެ ޖައްސާލި ބޯޅަ ނުވަ ފައި ވަރަށް ހުސްކޮށް ޖެހުނު ބޯޅައެއް ނުވަ. އެހެންނަމަވެސް ގޯލާ ދިމާއަށް ފޮނުވާލި. އެހެންނަމަވެސް ކީޕަރު ކޮންޓްރޯލް ކޮށްފަ ކުރިއަށް ފޮނުވާލަން. މަންޑޭ ވަރަށް މަސައްކަތް ކުރޭ ގޯލަށް ފޮނުވާލޭތޯ. ބައްޕަ ބޯޅަ ޖަހާ، އެހެންނަމަވެސް ގޯލަށް ވަންނަ ގޮތެއް ނުވޭ. އަދި ވަރަށް މަސައްކަތް ކޮށްފި. އޮންޑޯޑް ބޯޅަ ޖެހި އަނެއްކާ ޖަހާފި ހަމަ ދިފާއީ ކުޅުންތެރިންގެ ފަޔާ ޖެހި ބޯޅަ މަޑުވި. ލައްސާން، ލައްސާން މަޑުމަޑުން ބޭރަށް ގޯލް ވެ. ލައްސާން، ލައްސާން ދެކުނު ފަރާތުން، ހުޅަނގު ފަރާތުން ބޯޅަ ނަގާ ދިމާވެފަ ލައްސާން އެ ބޯޅަ ގޯލަށް ޖަހާ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ ކޭއެޗްއެޗްސީ. ލައްސާން، ލައްސާން ވަރަށް ރީތި ގޯލް ކުރިމަތިން ޖެހި ބޯޅައެއް. ލައްސާން ވަރަށް ރީތިކޮށް ޖެހި ބޯޅައަކުން މިއޮތީ ކޭއެޗްއެޗްސީ އެއް ލަނޑު ކާމިޔާބު ކުރެވިފަ. މިއަދު ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. ނައިކޭ ބޯޅަ ފޮނުވާލާފި. ފޮނުވާލި ބޯޅަ ނިޔާޒް ބޯޅަ ހިފީ. ރަމީޒް. ކޮމަންނަށް ޖެއްސި ނަމަވެސް ކޮމަން ފައި ބޯޅަ ޖެހޭ ގޮތް ނުވި. ޝައްޕެ. ޝައްޕެ ބޯޅަ ފައި ބަރަށް އެއްޗެއް ކުރިއަށް އަންނަ މަޑުމަޑުން ޖައްސާލީ އޮންޑޯޑަށް. އޮންޑޯޑް ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ މަޑުމަޑުން 11 ނަންބަރު ނައިކޭ ބޯޅަ ޖައްސާލީ. ނައިކޭ ގޯލަ ނުވަ ޖަހާފި. ނުވަ ހުސްކޮށް އޮތީ. އެހެންނަމަވެސް ރަމީޒް އެތަނުން ބޯޅަ ދިފާއުކޮށްފަ ކުރިއަށް މިގެން ލައްސާން، ލައްސާން، ލައްސާން ކޮމަންނަށް. ލައްސާން ކޮމަންނަށް ޖައްސާލި ބޯޅަ މަޑުމަޑުން ފަހަތުން ރަމީޒަށް. ޖުމާން، ޖުމާން ޖެއްސި ބޯޅަ ކީޕަރު ހުސެން ހިފީ. އަނެއްކާވެސް ކޮމަންނަށް ބޯޅަ މި ލިބުނީ ހުސެން އެއްލީމަ. ލައްސާނަށް އެއްލުމެއް ކުރިއަށް ފޮނުވާލުމެއް މި ލިބުނީ ފެނަކަ ޓީމަށް. ފޮނުވާލަނީ ޝައްޕެ، ޝައްޕެ ކުރިއަށް ފޮނުވާލި ބޯޅަ ނުވަ މަޑުމަޑުން ފައި ޖައްސާލާފަ އަނެއްކާ ބައިކޮޅު ޖައްސާލާފި. އޮންޑޯޑަށް. އޮންޑޯޑް ނުވަ ޖައްސާލި ބޯޅަ ނައިކޭ، ނައިކޭ ކައިރީގަ ހުރި. މަޑުމަޑުން ކުރިއަށް ދަނީ އޮންޑޯޑް އަނެއްކާވެސް. އޮންޑޯޑް ކުރިއަށް ޖެހޭތޯ މަސައްކަތް ކުރަން ނުވަ ފައި ބޯޅަ ޖެހެން ބޯޅަ ގެއްލިއްޖެ. ލައްސާން ބޯޅަ ހޯދައި ލައްސާން މަޑުމަޑުން މި ގެންނަނީ. ލައްސާން ރަމީޒަށް. ރަމީޒް ނުވަ ފައި ޖެހޭ ބޯޅަ މިއޮތީ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. އެއްލުން މި ލިބުނީ ކޭއެޗްއެޗްސީއަށް. ޖުމާން، ޖުމާން ރަމީޒަށް، އަނެއްކާ ރަމީޒް ލައްސާނަށް. ލައްސާން އަނެއްކާ ރަމީޒަށް ޖުމާން ފޮނުވާލާ ބޯޅަ، ލައްސާން ފޮނުވާ ބޯޅަ ގޯލާ ދިމާލަށް ޖެހި. އެހެންނަމަވެސް ގޯލުގެ އިރުމަތީ ފަރާތުން ބޯޅަ މިދިޔައީ ބޭރަށް. ގޯލަށް ވަންނަ ގޮތެއް ނުވި. ހުސެން ބޯޅަ މި އެއްލީ ކީޕަރު ހުސެން ނައިކޭ، ނައިކޭ އަނެއްކާ މަޑުކޮށްލާ ޝައްޕެ މަޑުމަޑުން ޖައްސާލި. ޝައްޕެ އޮންޑޯޑަށް. އޮންޑޯޑް ނައިކޭ އަނެއްކާ ވަރަށް މަޑުމަޑުން ކުޅުމެއް ގެންދަނީ. ނުވަ މަޑުމަޑުން ނުވަ ފައި ބޯޅަ ނުވަ ކޮންޓްރޯލް ކޮށް މަޑުމަޑުން ކުރިއަށް މި ގެންދަނީ. އެހެންނަމަވެސް ބައި ކުޅުންތެރިޔަކަށް ދެވޭ ގޮތެއް ނުވި. ރަމީޒް ދިފާއީ ކުޅުންތެރި ރަމީޒް ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި. ސަޑިކޭ އަނެއް، ސަޑިކޭ ޖަހަން އުޅުނު ގޯލަށް އެހެންނަމަވެސް ޖެހޭ ގޮތެއް ނުވި. ފަޔަކަށް ހެޔޮވަރެއް ނުވި. އޮންޑޯޑް، އޮންޑޯޑް. އޮންޑޯޑް ގޯލަށް ޖެހޭތޯ ވަރަށް މަސައްކަތް ކުރި. އެހެންނަމަވެސް ދިފާއީ ކުޅުންތެރިން ބޯޅަ ދިފާ ކުރުމަށް ތިބުމުން ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. ކޮމަން، ކޮމަން ޝައްޕެ، ޝައްޕެ ޖެހި ބޯޅަ އިދިކޮޅު ކުޅުންތެރިޔަކު ރަމީޒު އުބޭ ބޯޅަ ފޮނުވާލި ގޯލަށް އެހެންނަމަވެސް ދިމާވާ ގޮތެއް ނުވި. ގޯލްކީޕަރު ބޯޅަ ދިފާ ކުރި. ބޯޅަ މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ އޮންޑޯޑް. އޮންޑޯޑް ސައްޕެއަށް. ސައްޕެ ނައިކޭއަށް. ނައިކޭ ޖެހި ބޯޅަ މި ލިބުނީ އަނެއްކާވެސް އިދިކޮޅު ޓީމު ކުޅުންތެރިޔަކަށް. ނޫ. ނޫ ސައްޕެއަށް. ސައްޕެ ނައިކޭ ޖެއްސި ބޯޅަ. ނައިކޭ ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ގޯލްކީޕަރ ނިޔާޒް ބޯޅަ ދިފާއު ކުރި. ޖުމާން. ޖުމާން އުބޭއަށް. އުބޭ ޖެހި ބޯޅަ ޖުމާން ކޮންޓްރޯލް ކުރެވޭތޯ ބެލި. ކޮންޓްރޯލް ކޮށްފަ ދަނޑީގަ ޖެހިފަ ބޭރުވި. ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ. ބޭރު ވިކަމަށް ހީކޮށް މަޑުކޮށްލައިގެން ހުރި ހުރުމަށްފަހު ގޯލާ ދިމާއަށް ޖެހި ބޯޅަ ދަނޑީގަ ޖެހިފަ ބޭރަށް މި ނިކުތީ. ރަނގަޅު ފުރުސަތެއް ގެއްލިގެން އެދިޔައީ. ކުރިއަށް ސައްޕެ ބޯޅަ ފޮނުވާލި. ކޮންޓްރޯލް ކޮށްފި ސަޑޭ. ސަޑޭ އުބޭއަށް. ސަޑޭ، ސަޑޭ ރަމީޒަށް. ރަމީޒް ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް، އެހެންނަމަވެސް އިދިކޮޅު ޓީމުގެ ކުޅުންތެރިންގެ ފައިގަ ޖެހި ބޯޅަ މިދިޔައީ ބޭރަށް. މިހާރުގެ ސްކޯއަކީ ކޭއެސްއެޗްސީ އެއް ލަނޑު ޖަހާފަ މިވަނީ. މަންޑޭ، މަންޑޭ ފޮނުވާލި ބޯޅަ އޮންޑޯޑަށް. އޮންޑޯޑަށް ކުރިއަށް ގެންދެވޭ ގޮތެއް ނުވި. ސަޑިކަ ވަރަށް ބާރަށް ކުރިއަށް ދިޔަ ބޯޅަ ހިފައިގެން. ޖުމާނަށް ލިބުނު ފުރުސަތެއް، އެހެންނަމަވެސް ކުރިއަށް ރަނގަޅަށް ނޭރި ހުރުމުގެ ސަބަބުން ބޯޅަ ފައިގަ ނުޖެހި މިދިޔައީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް. ޖުމާނަށް ރަނގަޅު ފުރުސަތެއް ގެއްލިގެން މިދިޔައީ. ބޯޅަ ޖައްސާލާނެ، އެހެންނަމަވެސް ތަންކޮޅެއް ދުރުގަ ހުރުމުގެ ސަބަބުން ބޯޅަ މިވަނީ ގެއްލިފަ. އޮންޑޯޑް ކުރިއަށް ފޮނުވާލަނީ ހުޅަނގު ފަރާތުން. ފޮނުވާލި ބޯޅަ މަޑުމަޑުން ކޮންޓްރޯލް ކޮށްލި ޖުމާން. ޖުމާން މި ޖެއްސުނީ ހަސީބަށް. ސަޑޭ. ސަޑޭ އުބޭއަށް ޖެއްސި ބޯޅަ ހަސީބް ޖެހިފަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރަށް. ކޭއެސްއެޗްސީ ބޯޅަ ކުރިއަށް ފޮނުވާލި، ގޯލާ ދިމާލަށް އުބޭ ފޮނުވާލި، އެހެންނަމަވެސް ކީޕަރ އަތުގަ ޖެހިފަ ކޮންޓްރޯލް ކުރީ. މަންޑޭ، މަންޑޭ ބޯޅަ ޖެހި ހަސީބް، ހަސީބް އެކަނި ހުރިހާ ގޯލާ ދިމާއަށް ޖަހަން ވަރަށް މަސައްކަތް ކުރި، އެހެންނަމަވެސް ކީޕަރު ފައިގަ ޖެހި ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން، ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް. ކުރިއަށް ފޮނުވާލި ލަސާން. ލަސާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިއޮތީ އޮންޑޯޑް ފައިގަ ޖެހިފަ. އޮންޑޯޑް. އޮންޑޯޑް ހަސީބަށް ޖެހި، ހަސީބަށް ކޮންޓްރޯލް ކުރެވޭ ނުވެގެން ދެކުނު ފަރާތުން ބޯޅަ ބޭރަށް ގޮސް މިއޮތީ. ބޯޅަ ކުރިއަށް ފޮނުވާލީ ނިޔާޒް. ނިޔާޒް، ނިޔާޒް ސަޑޭ، ސަޑޭ، ވަރަށް ގޯލު ކައިރީގަ ތަޅުވާ ބޯޅަ ގޯލަށް ޖާގަ ނުވި. މަންޑޭ، މަންޑޭ ސަޑިކެ ފައިގަ ޖެހި ބޯޅަ ހުޅަނގު ފަރާތުން ބޯޅަ ކުރިއަށް ފޮނުވާލީ. މަންޑޭ، މަންޑޭ ކުރިއަށް ފޮނުވާލީ. ފޮނުވާލި ބޯޅަ މޯޑް، މޯޑް ކޮންޓްރޯލް ވެގެން މޯޑް އޮންނަ ވަޖީގެ ބާރަށް ގޯލަށް ދިމާއަށް ޖެހިގެން ނަމަވެސް އޮންޑޯޑް ފައިގަ ޖެހި ބޯޅަ މަތީ ފަރާތުން ބޭރުވެފަ. ބޯޅަ ކުރިއަށް ފޮނުވާލީ މޯޑް. އުބޭ. އުބޭ އަނެއްކާވެސް މޯޑަށް. މޯޑް މަޑުމަޑުން ކުރިއަށް މި ގެންދަނީ ގޯލާ ދިމާލަށް. ސަޑިކެއާ މޯޑާ އެބަ ކަނުވަ. ސަޑިކެ ޖެހި ބޯޅަ ލަސާން. ލަސާން އަނެއްކާވެސް މޯޑަށް. ކީޕަރު ބޯޅަ މަތަކުރި. ބާރަށް ޖެހި ބޯޅަ ކީޕަރު ބޯޅަ މަތަކުރި. ނޫހު. ބޯޅަ ކުރިއަށް ފޮނުވާލީ ލަސާން މަޑުމަޑުން. ސަޑޭ، ސަޑޭ އަނެއްކާ ލަސާން ޖައްސާލާފި. ޖުމާނަށް. ޖުމާން ޖެހި ބޯޅަ. އުބޭ ކޮންޓްރޯލް ކުރެވޭތޯ ބެލި، އެހެންނަމަވެސް ކައިރީ ސައްޕޭ އުޅުން ސައްޕޭ. ޓީމަށް ސަޕޯޓް ކުރާން ވެގެން ހަމަ މަނާކޮށްފަ. ކޯނަރަކަށް ލިބުނު ބޯޅައެއް މިއަދު. ބޯޅަ ފޮނުވާލީ ޖުމާން، ޖުމާން ބޯޅަ މަތީ، އެހެންނަމަވެސް ކީޕަރު ސައިޑަށް ދީފަ ބޯޅަ މިދީ އިރުމަތި ފަރާތަށް ބޭރަށް. ސަޑޭ މާނިކް. ކީޕަރު އަތުގަ ޖެހި އަނެއްކާ ސަޑޭ ފަޔަށް ބޯޅަ ޖެހުނީ. ލަސަން ވަރަށް ބާރަށް ޖެހި. މިއަދުގެ ކުޅުން ވަރަށް ރީތި، ކުޅުން ވަރަށް ރީތި، ވަރަށް ފޯރިގަދަ ކުޅުމެއް. ވަރަށް ރީތި މެޗެއް. ޓައިމް އައުޓް ކުރަން މިހާރު މިދަނީ. ފެނަކަ ވަރަށް މަސައްކަތް ކުރި. ދެން މި ގަޑިގަނޑާއެކު ޓައިމް އައުޓް ވަގުތު ހަމަވެގެން އަނެއްކާވެސް ކުޅެން މި ނުހުރި ޕާޓީ ބައި މިއުޅެނީ. ރެފްރީ އެތަނުން ދުރުވެ. ސައްޕެ ކުޅުން ތެރެ ބޯޅަ މިހާރު ސައްޕެ ފަޔަށް، ސައްޕެ މަޑުމަޑުން ގެނެސް ނައިކޭ. ނައިކޭ ގެނެސް ޖުމާން ބޯޅަ މިހާރު މިދީ ކުޅަން ކުޅަން ބޭރަށް ގޮސް އެނގެން މިދިޔައީ ކޭއެސްއެޗްސީއަށް. ސަޑިކެ ކުރިއަށް މި ފޮނުވާލީ. ލަސަން އަނެއްކާ ސަޑިކެ. ސަޑިކެ ޖުމާން. ޖުމާން ފޮނުވާލީ. ޖުމާން. ކޮމަންޑޯ. ސަޑިކެ. ސަޑިކެ ޖުމާން. ލަސަން. ލަސަން ޖުމާން. ކޮމަންޑޯ. ފައިގަ ޖެހިފަ މިހާރު މިއޮތީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް ގޮސް. ބޯޅަ ކުރިއަށް ޖައްސާ ލަސަން، ލަސަން ކޮމަންޑޯ. ސަޑިކެ. ލަސަން. ދެން ބޯޅަ ކުރިއަށް ގޯލް ކައިރިން އެދީ. އެހެންނަމަވެސް ގޯލް ވަންނަ ގޮތެއް ނެތް، ގޯލް ވަރަށް ކައިރިން އެދީ، އެހެންނަމަވެސް ގޯލް ވަންނަ ގޮތެއް ނެތް. ބޯޅަ ބޭ ދިމާ ބޯޅަ ކުރިއަށް ކީޕަރ ހުސެން އެއްލި ސަޑިކެ މިލިބުނީ. ސަޑިކެ މަތީ ވެއްޓިފަ. ސަޑޭ ދަނޑުމައްޗަށް ވެއްޓިފަ އޮތީ އަދި މިހާރު ކުޅުންތެރިއެއްގެ އެހީގަ ތެދުވެގެން މިހާރު ކުރިއަށް ގޮސް. ބޯޅަ ފޮނުވާލީ. ލަސަން. ލަސަން ދިފާއީ ކުޅުންތެރިން ވެސް އެބަ ތިބޭ، އެހެންނަމަވެސް ބޯޅަ ދިޔައީ އިރުމަތި ފަރާތުން ބޭރަށް ގޯލް ކައިރި. ކީޕަރ ހުސެން ބޯޅަ ކުރިއަށް ދަނީ. އެއްލި ބޯޅަ އަނެއްކޮޅު ކީޕަރ ނިޔާޒު. ނިޔާޒު މަޑުމަޑުން ސަޑިކެ ދިމާ، ސަޑިކެ ކޮންޓްރޯލް ކޮށްލާ. ގޯލުގެ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރަށް. މަޑުމަޑުން އެއްލި ބޯޅަ ސަޑިކެ، ސަޑިކެ މަޑުމަޑުން ޖުމާން، ޖުމާން ސަޑިކެ. ސަޑިކެ ލަސަން. ނައިކޭ އުރަތަން ބޯޅަ ބޭރީ އިރުމަތި ފަރާތުން ބޭރަށް ގޮސް. މި ދިމުޅި ފެނަކަ. ފެނަކަ އަދި ނައިކޭ، ނައިކޭ ދިޔަ ބޯޅަ އަނެއްކާވެސް މިދިޔައީ އިރުމަތި ފަރާތުން ބޭރަށް. އެއްވެސް ކަމެއް ބޭރަށް ގޮސް. ކުރިއަށް މި ފޮނުވާލީ ސަޑިއްކެ، ސަޑިއްކެ ކޮމަންޑޯ ފޮނުވާލީ ސަޑިއްކެ، ސަޑިއްކެ ލައްސާނާ އަނެއްކާވެސް. ލައްސާނާ ނިމާލީ، ލައްސާނާ. ލައްސާނާ. މަސައްކަތް ކުރި އެންމެ ފުރަތަމަ ފައިދާ ނުދީ މި ބޯޅަ ބޭރަށް ގޮސް. ދެ ކުޅުންތެރިން ދަނޑުމައްޗަށް ވެއްޓިފަ މިހާރު އެބަ ތިބި އަނެއްކާވެސް. ވަރަށް ދެ ކުޅުންތެރިންނަށް އަނިޔާވެގެން މިހާރު ރެފްރީގެ އިޝާރާތުން ފަސްޓް އެއިޑް ޓީމަށް އިޝާރާތް ކުރައްވާފި. ފަސްޓް އެއިޑް ވަރަށް ބާރަށް ދުވެފައި ދޭ ދިމާލަށް ދިޔަ ދެ ފަސްޓް އެއިޑް. ދެ ކުޅުންތެރިން އަތުގައި ލައްސޭ މަޑުބޯޅަ ނަގާ ސަން. ސައްޕޭ ވެސް. ނޫ ވެސް އަނިޔާ ދީފަ މެތި ވެއްޓިފަ ދަނޑުމަތީގަ. އެހީ ދެން މި ފަރާތުން ފަރުވާ ދެވޭތޯ ބަލާ. ދެން ނުވެދެން. ލަފާކުރެވޭ ގޮތުން ނޫގެ ކަކުލަށް މި ގެއްލުން ލިބުނީ. ކާމިޔާބުކޮށްދިނީ. މިހާރުގެ ސްކޯއަކީ ކޭއެސްއެޗްސީ ދެ ލަނޑު، ފެނަކައިން ލަނޑެއް ޖެހި މެޗު. ވަރަށް ރީތިކޮށް ފޮނުވާލި ބޯޅަ ކާމިޔާބު ކުރި އޮންޑޯން. އޮންޑޯން ފައި ބޯޅަ ޖެހުނު ތަނުން މިއޮތީ މިއަދުގެ ފުރަތަމަ ހާފް ނިމިގެން ގޮއްސަ. މިއަދުގެ މިހާރުގެ ސްކޯއަކީ އެފްއެސްއެޗްސީ ދެ ލަނޑު، ފެނަކަ ޓީމަށް އަދި ލަނޑެއް ޖެހޭ ގޮތެއް ނުވޭ. ދެ ލަނޑު. އެފްއެސްއެޗްސީ މިހާރު މިވަނީ ދެ ލަނޑު ޖަހާފަ، ފެނަކައިން އަދި ލަނޑެއް ޖެހޭ ގޮތެއް ނުވޭ. ފުރަތަމަ ހާފް ނިމުނުއިރު. ކޭއެސްއެޗްސީ. ކޭއެސްއެޗްސީ. މިހާރު ނަން ރަނގަޅުކޮށްލާފި. ނަން ރަނގަޅުކޮށްލީ މިވަނީ ކޭއެސްކޭއެޗްސީ. މީ ވަރަށް ވިސްނައިގެން ނަމެއް. ކޭއެސްކޭއެޗްސީ. އެ ރަނގަޅުކޮށްލީމަ ވީ ގޮތް. ކޭއެސްކޭއެޗްސީ. 112 ކިޔަންވީ ދޯ؟ ކޭއެސްކޭއެޗްސީ. އޭ ލައިވްގައި ނީ ދެން ތި ރަނގަޅު ނުކޮށްފަ އަމިއްލަ. މުޅި ބެލުންތެރިންގެ ސަމާލުކަމަށް ދަންނަވަން. ފުޓްބޯޅަ ދަނޑު ހަޑިވާދާކޮށް އެއްވެސް ކުދިން އެއްވެސް ބޭފުޅަކު ނޭޅުމަށް ދަންނަވަން. ނޭޅުމަށްޓަކާ ދެ ފަރާތުގެ ކޮންމެ ބޭފުޅަކު މިހާރު ދަނޑުގެ ބައެއް ތަންތަން ކުނި ފެނޭ. އެއްވެސް ބޭފުޅަކު ނޭޅުމަށް ދަންނަވަން. މި އަނެއް ކިނބިދޫ ސްކޫލާ ކިނބިދޫ ހެލްތް ސެންޓަރ ދޯ؟ އެ ކިޔާ މާރަނގަޅު. ސްކޮޔާޑް ސެޓް ސީކުއެންސް. މިވަރާ ކޮންމެ ޗިކެސް. މެޗުގެ ދެވަނަ ހާފް ފެށުމަށް ރެފްރީގެ ކަށިގަނޑުން އިޝާރާތު އަންގާލާ ދެ ޓީމްގެ ކުޅުންތެރިން ވެސް ދަނޑަށް މިހާރު މި އަރަނީ. ބޯޅަ މިހާރު މެދުރޮނގު ބާއްވާލާ. މެދުރޮނގު ބޯޅަ ކޮށްޓަކުން މި ދިޔައީ އިރުމަތި ފަރާތުން ބޯޅަ ބޭރަށް. ގެއްލުން މި ލިބުނީ ފެނަކަ ޓީމަށް. ބޯޅަ ފޮނުވާލަނީ ނައިކޭ. ނައިކޭ މަޑުމަޑުން ފާތު މަޑުމަޑުން ޖައްސާލި ބޯޅަ ގޯލު ކައިރިން ބޭރު. ފުރަތަމަ ބޯޅަ ބޭރު، ރިޔާޒް ބޯޅަ އެއްލާ. އެއްލި ބޯޅަ. ސައްޕެ ބޮލުން ޖައްސާލި ބޯޅަ ލޮންޑޯޑް. ބޯޅަ ވަރަށް ރީތި ބޯޅަ. ބޯޅަ ވައްދާލި. ގޯލް ކާމިޔާބު ކުރި. ކޮމަންޑް ގޯލާ ދިޔަ ބޯޅަ ކާމިޔާބު ކުރި. މިހާރު ސްކޯއަކީ 3-0. ސައްޕެ. ސައްޕެ ދިޔަ ބޯޅަ ނައިކޭ މަޑުމަޑުން ނައިކޭ ޖައްސާލި ބޯޅަ އޮންޑޯޑަށް. އޮންޑޯޑް އަނެއްކާވެސް. ސައްޕެ ބޯޅަ ޖެހި ގޯލާ ދިމާލަށް ގެންނަމަވެސް ބޯޅަ އިރުމަތި ފަރާތުން ބޯޅަ ވަނީ ބޭރަށް. ކީޕަރ ނިޔާޒު ބޯޅަ މަޑުމަޑުން ހިފައިގެން މަޑުމަޑުން އެއްލާ ބޯޅަ އެއްލި ބޯޅަ. އެއްލި ބޯޅަ ލައްސާނަ. ލައްސާން މަޑުމަޑުން ކޮށްޓާލާ ކުރިއަށް މި ގެންދަނީ. ފެނަކަ ޓީމް ކުޅުންތެރިންގެ ފައިގައި ޖެހި ބޯޅަ މިދިޔައީ ގޯލަށް ލިބިފައި. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ލައްސާން. ލައްސާން ފޮނުވާ އޮންޑޯޑަށް. އޮންޑޯޑަށް އަނެއްކާ ގޯލަށް ލިބިފައި. ކީޕަރ ހުސޭން ބޯޅަ މަތަކޮށްފައި ހިފަހައްޓައި. އޮންޑޯޑް ވަރަށް ބާރަށް ގޯލަށް ޖެހި ބޯޅަ ގެންނަމަވެސް ކީޕަރުގެ ހުޝިޔާރުކަމުން ބޯޅަ ހިފެހެއްޓި. އަނެއްކާ ހުސޭނަށް، ކީޕަރ ހުސޭން ކުރިއަށް ފޮނުވާލި، ފޮނުވާލި ބޯޅަ އަނެއްކޮޅުން ނިޔާޒް ކީޕަރަށް. ނިޔާޒް ކީޕަރުގެ ބޯޅަ އަނެއްކާ ކޮމަންޑަށް. ކޮމަންޑް އަނެއްކާ އައިކަން ވަރަށް ރީއްޗަށް ގޯލާ ދިމާއަށް. ނައިކޭ، ނައިކޭ އޮންޑޯޑަށް. އޮންޑޯޑު ކޮމަންޑޯ. ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ރިމާންޑް ބޯޅަ ކުރިއަށް ފޮނުވާލި ރިމާންޑް. ރިމާންޑް ކޮމަންޑޯ. ކޮމަންޑޯ، ކޮމަންޑޯ، ރަމީޒަށް ޖައްސާލި، ރަމީޒަށް ކަޓް ކުރީ ރިމާންޑް. ކޮމަންޑޯ. ކޮމަންޑޯ މި ގެންދަނީ. ރަމީޒަށް، ރަމީޒަށް، ރަމީޒަށް. ކީޕަރު ވަރަށް ހުޝިޔާރުކަމާއެކީ ހަތަރު ކުޅުންތެރިން ވެސް ނުވައިން ބޯޅަ. ބޯޅަ ކީޕަރު ހިފަހައްޓާ. ކިރިޔާ ބޯޅަ ދިޔައީ. އުމަން. އުމަން ރަމީޒު. ރަމީޒު ބޯޅަ މި ލިބުނީ. ރަމީޒު ބޯޅަ މި ލިބުނީ ލަސާނަ. ލަސާން. ލަސާން ޖުމާނަ. ކޮމަންޑޯ. މަންޑޭ. މަންޑޭ ނައިކޭ، ނައިކޭ ހުސްކޮށް، ނައިކޭ ހުސްކޮށް، ތަންކޮޅެއް މަތިން ދިޔައީ. ތަންކޮޅެއް ގޯލުގެ މަތިން ކުޑަ ތަންކޮޅެއް ތިރިކޮށްދިނަމަ ޖެހުނީސް. ކުޑަ ތަންކޮޅެއް މަތިވި. ރިމާން، ގޯލުގެ ތެރެއިން ރިމާން ކޮންޓްރޯލް ކޮށްފަ އުބޭލް، އުބޭލް ރަމީޒަށް، ރަމީޒަށް އުބޭލް، އުބޭލް ރަމީޒަށް. ކޮންޓްރޯލް. ކޮންޓްރޯލް މަންނޭއަށް. މަންނޭ ކައިރި ޖުމާން ބޯޅަ. ސައްޕޭ ބޯޅަ، ސައްޕޭ. އަނެއްކާ ޖުމާން. ބޯޅަ މިހާރު މަތީ. ކޮންޓްރޯލް. މަންނޭ ބޯޅަ ކުރިއަށް ފޮނުވާލި. ރަމީޒް، ރަމީޒް ޖުމާނަށް. އޮމަން ކޮންޓްރޯލް ކުރި. ސައްޕޭ ބޯޅަ ގޯލަށް ފޮނުވާލެވޭތޯ ބެލި ނަމަވެސް، ސައްޕޭ ބޯޅަ ފޮނުވާލެވޭ ގޮތެއް ނުވި. މިދިޔައީ ގޯލުގެ އިރުމަތީ ފަރާތުން ބޭރަށް. ސައްޕޭ ބޯޅަ ފޮނުވާލި. މަންޑޭ. ސަޑިކަ ބޯޅަ ލިބި ވަރަށް މަސައްކަތް ކުރި. އުބޭ، އުބޭ ގޯލާ ދިމާއަށް ޖެހި އެންމެ ގޯލުގެ އިރުމަތީ ފަރާތުން ބޯޅަ މިދިޔައީ ބޭރަށް. ކީޕަރު ބޯޅަ މިއްލީ ކުރިއަށް. އިމާން ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ. އުބޭ، އުބޭ ސަޑެޔަށް. ސަޑޭ ކައިރީގަ ހަސީބް ވެސް ބޯޅަ. ރަމީޒް، ރަމީޒް ސަޑިކެޔަށް. ސަޑިކެ ރަމީޒް. ރަމީޒް ހުސްކޮށް ބޯޅަ ގެނައީ. ޖަހާ ގޯލް ކާމިޔާބު ކޮށްފި. ވަރަށް ރީތި ބޯޅައެއް ރަމީޒް ކާމިޔާބު ކޮށްދިނީ. އަނެއްކާ އެ ޓީމުގެ ހަތަރުވަނަ ލަނޑު ރަމީޒް މި ކާމިޔާބު ކޮށްދިނީ. އެ ޓީމަށް ކުޅޭ އިންޑިއާ ކުޅުންތެރިއެއް ރަމީޒް. ހަސީބު މެދުނު ޖައްސާލި ބޯޅަ ހަސީބު ބަންޑުނު. ހަސީބު ސައްޕޭ. އަބްދުންނާ. އަބްދުންނާ ހަސީބަށް. ހަސީބު ބޭރުގެ މީ. ގޯލަކަށް ނުވޭ. ބަސް. ވަރަށް ބާރަށް ދިޔަ ބޯޅައެއް ނަމަވެސް ގޯލަށް ސީދާ ވާގޮތުން މިދިޔައީ ބޭރަށް. އަބްދުންނާ. އަބްދުންނާ ޖައްސާލި ހުސޭނަށް. ފެނަކަ ހުސޭން. ހުސޭން ޖައްސާލި ބޯޅަ. ސަޑޭ. ސަޑޭ ޖުމާނަށް ދޭ ބޯޅަ. މިދިޔައީ ބޭރަށް. ރަނގަޅު ފުރުސަތެއް ލިބިފަ މިދިޔައީ ސަމްޕަތު ބޯޅަ މިދިޔައީ ބޭރަށް. ކީޕަރ އަދުނާން މިއެއްލީ. އަދުނާން ނައިކެ. އެހެންނަމަވެސް ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް މިދިޔައީ. ބޯޅަ އެއްލުން މި ލިބުނީ ފެނަކަ ޓީމް ބޯޅަ މިއެއްލަނީ. މެދަށް ހުސޭން މަޑުމަޑުން ފޮނުވާލި ބޯޅަ. ސައްޕެ. ސައްޕެ ނައިކެ. ނައިކެ އަދުނާން. އަދުނާން ނައްޓާލަމުން ގެންދެވޭތޯ ވަރަށް މަސައްކަތް ކުރޭ އެބަ. ހުސޭން. ހުސޭން ނައިކެ. އަދުނާން. އަދުނާން ހުސޭނަށް. މި ބޯޅަ ދަނޑީގެ ބޭރުން މި އަނެއްކާ ބޯޅަ ކީޕަރު އަތުގަ ޖެހިފަ މިޑިއަލަށް މި ނެގި އޮތީ ހުޅަނގު ފަރާތު ބޭރުން. އަބްދުއްނާސިރުގެ ބޯޅަ ޖުމާން ފައިގަ ޖެހިފަ މިދިޔައީ ގޯލް ކައިރިން ބޭރަށް. އަބްދުﷲ މަޑުމަޑުން ކުރިމަތީ ލައްސާނަށް އެބަހުރި. ލައްސާން. ލައްސާން ނަމީދު. ބާރު ސަޑޭ ބޯޅަ ތަންކޮޅެއް ބާރު ބޭރަށް. ކުރިއަށް ފޮނުވާލުމަށް މި ލިބުނީ ފެނަކަ ޓީމަށް. ސައްޕެ ފޮނުވާލި. ސައްޕެ މަޑުމަޑުން ފޮނުވާލި. ސައްޕެ ފޮނުވާލި ބޯޅަ. ނައިކެ އެރި އެހެންނަމަވެސް ރަމީޒް ބޯޅަ ކޮންޓްރޯލް ކޮށްފައި ފޮނުވާލި. ސައްޕެ ސަޑޭ. ކީޕަރު ބޯޅަ މި ނެގީ. އަދާ ނައިކެ މަޑުމަޑުން ބޯޅަ އެއްލާލި. ރަމީޒް ފައިގަ ޖައްސާ ބޯޅަ ބޭރަށް. ނައިކެ. ނައިކެ އަދުނާން. އަދުނާން ސައްޕެ. ސައްޕެ ފޮނުވާލި ނައިކެ ނައިކެ ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. ކޭއެސްކޭ މި ނެގީ ޓައިމް އައުޓެއް. ކުޅުމުގެ މިހާ ހިސާބަށް އާދެވުނުއިރުގަ މިވަނީ ހަތަރު ލަނޑު ޖަހާފަ. ކޭއެސްކޭއެޗްސީން ހަތަރު ލަނޑު ޖަހާފަ މިވަނީ. ފެނަކައިގެ މިއަދު ލަނޑެއް ކާމިޔާބު ކުރެވިފައި. ޓައިމް އައުޓުގެ ވަގުތު ހަމަވެގެން ދެ ޓީމު ކުޅުންތެރިން ދަނޑަށް އެރުމަށް ރެފްރީ އިޝާރާތް ކުރައްވާފި. ދެ ޓީމުގެ ކުޅުންތެރިން ދަނޑަށް އަރަނީ މިހާރު. ސަޑޭ. ސަޑޭ. ރަމީޒަށް. ބޯޅަ ސަޑޭ. ޖުމާން. ޖުމާން ރަމީޒަށް. މަންޑޭ. ކީޕަރ ނިޔާޒް ބޯޅަ މިދީ މަޑުމަޑު. ރިމާނާ. ރަމީޒް މަޑުމަޑު އިނގޮޅި ބޯޅަ. ސަޑިއްކެ. ސަޑިއްކެ ލައްސާނަ. ލައްސާނަ ސަޑިއްކެ. ކީޕަރ ބޯޅަ ހިފައި އަވޭ ބޯޅަ ހަސީބު ބޯޅަ ދާ މަޑުމަޑު. ކޮންޑޯޑް މަޑުމަޑު ކުރިއަށް ގެންދަނީ. ކޮންޑޯޑް. ކޮންޑޯޑް ހަސީބަށް ޖެއްސި ބޯޅަ. ހަސީބް އައްދުނާޔަ. އެންނަ އައްދުނާ ފައިގެ ކުރިން. އެހެން ގްރޫޕްތަކެއް ފައި ބޯޅަ ޖެހި. އެ ބޯޅަ ހޯދާ މާ ޖެހި ހަސީބު. އެންނަމެސް ބޯޅަ ކީޕަރު އަތުގެ ބޯޅަ ދީ. ސައްޕެ. ހަސީބް. ސައްޕެ. ސައްޕެ ސީދާ ގޯލަށް ދިޔައީ އެންނަމެސް ގޯލުގެ ދަނޑޭ. ގޯލު ދަނޑޭ ސީދާ ބޭރަށް މިދިޔައީ. ނިޔާޒް ބޯޅަ މަޑުމަޑު ރަމީޒު. ރަމީޒް ބޯޅަ މަޑުމަޑު މި ގެންދަނީ ކުރިއަށް އެއްވެސް ކުޅުންތެރިއެއް ކައިރިއަކު ނެތް. ސަޑިއްކެ ބޯޅަ ލިބުނު ލިބޭތަ ބޭރަށް މި ލިބުނު ބޯޅަ މި ގޯލް ކައިރިން ދެކުނު ފަރާތަށް ބޭރަށް. ޔެލޯ ކާޑެއް ހަސަން، ހަސަން. ހުސެން. ހަތަރު ނަންބަރު ހުސެން ރީނދޫ ކާޑެއް މި. ހުސެން. ހުސެން ނައިކޭ. ނައިކޭ އޮންޑޯޑަށް. ފަހަތަށް ފޮނުވާލެވޭ ގޮތަށް ނުވި އެންނަމެސް ކީޕަރ ބޯޅަ މަޑުކޮށް މަޑުމަޑު ފޮނުވާލީ ހުސެން އަނެއްކާވެސް. ހުސެން ނައިކޭ ޖަހާ. ނައިކޭ މަޑުމަޑު ކުރިއަށް ފޮނުވާލި ބޯޅަ ލައްސަ ރަމީޒް ޖާގަ ޖެހިފަ. އެންނަމެސް ބޯޅަ ސަޑޭ ހޯދާ. ސަޑޭ ހޯދާ. ސަޑޭ މަޑުމަޑު މި އުބައި އުބައި. ހުސެން ފައިގަ ޖެހި ބޯޅަ މިދިޔައީ. ސަޑިއްކެ ފައިގަ ޖެހި ބޯޅަ މިދިޔައީ. ކުރިއަށް ފޮނުވާލާ މިދިޔައީ. ކުރިއަށް ފޮނުވާލާ. ނައިކޭ. ނައިކޭ ބޯޅަ މިހާރު ގޯލް ކައިރި ކުޅުން ފަރާތުން ބޭރަށް ގޮސް. ކީޕަރ ނިޔާޒް ބޯޅަ ހިފައި މަޑުމަޑު ގެންނަނީ ބޯޅަ އެއްލާފި. އެއްލި ބޯޅަ އުބެ ކޮންޓްރޯލް ކޮށްފި. އުބެ ކޮންޓްރޯލް ކޮށްފަ މަޑުމަޑު ބޯޅަ ކުރިއަށް ގޯލާ ދިމާއަށް ޖެހޭތޯ ބަލާފަ އެންނަމެސް ބޯޅަ މިދިޔައީ ގޯލުގެ އަރިމަތީ ދާގަނޑުގަ ޖެހިފަ ބޭރަށް. ބޯޅަ ނައިކޭ ކުޅުން ތެރޭ ނައިކޭ، ނައިކޭ އޮންޑޯޑަ. ހަސީބު. ނައިކޭ. ނައިކޭ. ކީޕަރ ނިޔާޒް އެއްލި ބޯޅަ އޮންޑޯޑް ބޮލުން ޖައްސައި މަތީ، މަތީ ފަރާތުން ބޭރުކޮށްލާފަ. ޖުމާން ބޯޅަ ކުރިއަށް މަޑުމަޑު ޖައްސައި، ޖުމާން މެސީއަށް. ރަމީޒް، ރަމީޒް ހުސެން އެންނަ ބޯޅަ މަޑުކޮށްފި. އަނެއްކާ ހުސެން ފައި ބޯޅަ، ހުސެން ކީޕަރ ހުސެން ކުރިއަށް ފޮނުވާލި ބޯޅަ މަތީ ދެކުނު އިރުމަތީ ފަރާތުން ބޭރަށް ގޮސް. ޖުމާން، ޖުމާން އުބޭ. ޖުމާން. އޮންޑޯޑް، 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 އިސްކޮށް. އޮންޑޯޑް ގަނޑަށް ޖަހާ. އޮންޑޯޑް ޖަހާ މެދުގެ ފެނަކައިގެ ހުންނަ ގަނޑު މި ކާމިޔާބު ކޮށްދިނީ އޮންޑޯޑް. މި ސްކޯއަކީ ފެނަކަ 1، ކޭއެސްކޭއެޗްސީ 4. މެސީ. މެސީ ގޯލަށް ޖެހި ނަމަވެސް ކީޕަރު އަތުން ބޯޅަ މިދިޔައީ ބޭރަށް. ކޯނަރ، ކޯނަރ މި ނަގަނީ މެސީ. މެސީ ރަނިން ދޭ ބޯޅަ. ގޯލް ކައިރީ ބޭރަށް. ބޯޅަ ހުސެން، ހުސެން ބޯޅަ ގެންދި. ސައްޕޭ. ސައްޕޭ ނައިކިޔާ. ބޯޅަ މިދީ އިރުމަތި ފަރާތުން ބޭރަށް. އެއްލުން މި ލިބުނީ ފެނަކަ ޓީމަށް. ކުރިއަށް ފޮނުވާލީ އާދިލް ނައިކޭ. ގޭގެ ތިޔަ ތިބެނީ އިނގޭ. ފަހަތް ދޫކޮށްލާ ނުވާޅެ އެއްވެސް ވަގުތެއްގަ. ބޯލް ބޯއި ސެނިކެ ވެސް. މަންމެ ބޯޅަ ހުސްކޮށްލަދީ ފަރާތުން ބޭރަށް. ދައްޗެއް ބޯޅަ ފޮނުވާލަނީ ރަމީޒް. ނައިކޭ ގޯލާ ދިމާއިން އެހެންނަމަވެސް ކީޕަރު ބޯޅަ މަތަކޮށްފި. ޣައްސާން. ޣައްސާން ޖުމާނަށް. ޖުމާން ރަމީޒަށް ދިޔަ، ރަމީޒް ބޯޅަ ދިޔަ މަސައްކަތް ކުރި އެހެންނަމަވެސް ބޭރު، ބޭރު. ސައްޕެ ފައިގަ ބޯޅަ ޖެހިފަ. ބޯޅަ މީ އިރު ހުޅަނގު ފަރާތުން ބޭރަށް. ބޯޅަ ފޮނުވާލީ ނައިކޭ، ނައިކޭ، ނައިކޭ އޮންރޯޑަށް ދިޔަ ބޯޅަ. އެހެންނަމަވެސް ޣައްސާނަށް ބޯޅަ ލިބުނީ. ރަމީޒް، ރަމީޒް. ބޯޅަ ރީތި ފުރުސަތެއް ނަގައިގެން. ގޯލަށް ޖަހާލާނެ ފުރުސަތެއް. ނައިކޭ ބޯޅަ، ނައިކޭ، ނައިކޭ މަންދޭ. އޮންރޯޑް، އޮންރޯޑް. ބޯޅަ މިދީ. ގޯލަށް ސީދާވާ ގޮތެއް ނުވި، ގޯލް މަތިން ބޯޅަ މިދީ. އޮންރޯޑަށް ވަރަށް ރީތި ލިބުނު ބޯޅައެއް. ކޮމަން މޭން ބޯޅަ ކޮންޓްރޯލް ކުރި އެހެންނަމަވެސް ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރަށް ގޮސް. ކޮމަން ކުރިއަށް މި ފޮނުވާލަނީ. ޣައްސާން. ޣައްސާން ކޮމަން، ކޮމަން ގޯލާ ދިމާއިން ޖެހި އެހެންނަމަވެސް ހުސެން ބޯޅަ ހިފައި. ޣައްސާން ބޯޅަ ގެންނަ ގޯލާ ދިމާއިން ބޯޅަ. ބޯޅަ ޖަހާނެ ރަނގަޅު ފުރުސަތެއް ލިބުނު އެހެންނަމަވެސް. ބޯޅަ މިއަދު ކީޕަރ ކޮންޓްރޯލްގަ. ފެނަކަ ޖެހުމެއް މި ލިބުނީ. ބޯޅަ ފޮނުވާލަނީ އޮންރޯޑް. އޮންރޯޑް ސީދާ ގޯލަށް ފޮނުވާލި އެހެންނަމަވެސް ރަމީޒް ފައިދަސާ ބޯޅަ މިދީ. ބޯޅަ މިދީ ބޭރު. އިރުމަތި ފަރާތުން ބޯޅަ ބޭރު މިދީ. އޮންރޯޑް ފޮނުވާލި ރަމީޒް. ރަމީޒް ދިފާއުކޮށްފަ. ޖުމާން، ޖުމާން. ޣައްސާން، ޣައްސާން. ބޯޅަ މިދީ އިރުމަތި ފަރާތުން ބޭރު. ކީޕަރ އަބްދުﷲ. އަބްދުﷲ ނައިކޭ. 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 ނައިކޭ އޮންރޯޑަށް ޖެއްސި ބޯޅަ ގޯލަށް ޖެހި އެހެންނަމަވެސް ކީޕަރ ބޯޅަ މަތަކޮށްފި. ކޭއެފްކޭއެޗްސީ 3، ފެނަކައިގެ އެންމެ ލަނޑެއް ކާމިޔާބު ކުރެވުނީ. މިއަދުގެ މި މެޗުގެ ޝަރަފްވެރި މެހެމާނަކީ ކިނބިދޫ ޕޮލިސް ސްޓޭޝަންގެ ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އިބްރާހިމް އަކްރަމް. އިބްރާހިމް އަކްރަމްގެ އަރިހުން އަޅުގަނޑު މިއަދުގެ މޭން އޮފް ދަ މެޗަށް އިނާމް ދިނުމަށް ދަންނަވާލަން. މިއަދުގެ މޭން އޮފް ދަ މެޗަކަށް ހޮވިފަވަނީ ކޭއެސްކޭއެޗްސީގެ ޖާޒީ ނަމްބަރު 7 މުހައްމަދު ލަސާން. ދެން އަންނަ މެޗު ދޯ. ދެން ބަރާ މެޗު އަދި ދަލީލް އެބަ ކިޔާލަދޭނެ. އިންޝާﷲ. ޝަރަފްވެރި މެހެމާނަކީ، ދެން ބަރާ މެޗު ޝަރަފްވެރި މެހެމާނަކީ.